আঁর মালিকর হরা অর্ডার, বাইত্য বাজানা ঢোল তবলা আঁই দুনিয়াত্তুন দফন গরি দিয়ুম। ওয়াল আওসান, ওরে মূর্তি প্রতিমা, মূর্তি পূজা, দরগা দুর্গারে আঁই ধ্বংস গরি দিয়ুম, আঁর আল্লাহর অর্ডার। ওয়া আমরিল জাহিলিয়া ওয়াস সুলুব, খ্রিস্টান অলর ধর্মীয় প্রতীক ক্রুশ চিহ্নরে দফন গরি দিয়ুম। জাহিলিয়তর বর্বর যুগর বর্বর পরিবেশর বেঈমান অলর সমাজর যত কুপ্রথা বেগ্গিন দফন গরি দিয়ুম, আল্লাহ তাআলার অর্ডার আঁর মাথার উঅর। ওয়া হালাফা রাব্বি আজ্জা ওয়া জাল, আঁর রব, আঁর সৃষ্টিকর্তা, আঁর মালিক রব্বে আজ্জা ওয়া জাল্লায় কসম খাই ফেলাইয়ে। ওয়া ইজ্জতি লা ইয়াশরাবু আবদুম মিন আবিদি জুরআতাম মিন খামরিন ইল্লা সাকাইতুহু মিনাস সাদিদি মিসলাহা। আঁর মালিকে কসম খাই হদ্দে, এ আঁর বন্দা, আঁই আঁর ইজ্জতর কসম খাই হইর, আঁর যে হনো বন্দায় এক ঢুক মদ খাইয়ে, আঁর যে হনো বন্দায় এক ঢুক মদ গালত দিয়ে, এই বরাবর জাহান্নামর ফোঁচা ফোঁচ আঁই এই জালেমরে ফান গরাইয়ুম। ওরে মদ ইবা কিছু ন, একমাত্র নাফাক বাদে, খাসরা বাদে, শয়তানর আমল বাদে। ওরে জুয়া ইবা কিছু ন, কিছু ন, কিছু ন। নাফাক বাদে, খাসরা বাদে, শয়তানর আমল বাদে কিছু ন। মূর্তি পূজা, দরগা পূজা, দুর্গা পূজা। এ মোমেন, কিছু ন, কিছু ন, কিছু ন। নাফাক বাদে কিছু ন। শয়তানর আমল বাদে কিছু ন। আরবর কাফের অল, মক্কার কাফের অল, কোরাইশর কাফের অল জুয়ার ভিতরদি ভাইগ্য ফরীক্ষা গরেদ্দে, জুয়ার তীরর ভিতরদি ভাইগ্য ফরীক্ষা গরেদ্দে। এই জুয়ার ভাইগ্য ফরীক্ষা ইবা কিছু ন, কিছু ন, নাফাক বাদে। ইবা শয়তানর কর্ম বাদে আর কিছু ন। এ মোমেন, মদ ইবা নাফাক, এডে ভিতর ফরি থাবি না। জুয়া ইবা ফাহাড়র মতো নাফাক, জুয়ার মাঝে লিপ্ত অবি না। শিরিক সমস্ত নাফাক বেগ্গিনর উদ্দি শ্রেষ্ঠ নাফাক। এই নাফাকর মাঝে ডুব দিবি না। জুয়ার তীর দিয়েরে ভাইগ্য ফরীক্ষা গরেদ্দে কাফের অলে, ইবা নাফাক। এই হাম ইবা আর গরিবি না। মদ যহন নাফাক, ফাহানাত্তুন বেশি নাফাক, ফোঁচা ফাহানার মতো নাফাক, জুয়া ইবা ফাহানার মতো নাফাক, মূর্তি পূজা ফাহানার মতো নাফাক, জুয়ার ভাইগ্য ফরীক্ষা ফাহানার মতো নাফাক। প্রত্যেকখান যহন শয়তানর কর্ম, তইলে তুই মোমেন লুয়া বাঁচি থাক। তুই যে কলমা ফরি ইমান আইন্নস, কলমা পবিত্র। যে আল্লাহর উঅরে ইমান আইন্নস, আল্লাহ পবিত্র। যে নবীর উঅরে ইমান আইন্নস, নবী পবিত্র। যে কোরআনর উঅরে ইমান আইন্নস, কোরআন পবিত্র। যে ধর্ম ইসলাম গ্রহণ গইজ্জস, ধর্ম ইবা পবিত্র। তুই মোমেনত্তে বাঁচন ফরিবো, ফাজতানিবু। তুই বাঁচি থাক তইলে। তইলে তুই বাঁচি থাক। বাঁচিবাল্লাই রাজি আছি না? এই জোয়ান অল, যুবক অল, নিশা গরদ্দে আছি নে বাঁচিবাল্লাই রাজি? আল্লাহ ফরমাদ্দে, ফাজতানিবু, বাঁচি থাক। ইবা যহন নাফাক, তুই মোমেন বাঁচি থাক। ইবা যহন শয়তানর কর্ম, তুই মোমেন বাঁচি থাক। লাআল্লাকুম তুফলিহুন। নিঃসন্দেহে মদত্তুন যদি বাঁচি থাকস, জুয়াত্তুন যদি ছাড়ি থাকস, মূর্তি ফুজাত্তুন যদি দূরে থাকস, জুয়ার ভাগ্য ফরীক্ষাত্তুন যদি বাঁচি থাকস, নিঃসন্দেহে তুই মোমেন সফলকাম। لعلكم تفلحون। কেন ঢং গরি আল্লাহ তাআলা মোমেনরে বুঝার আয়াত নাজিল গরিয়েরে। কোরআন ইবা নাজিল গইজ্জে দে দত ফরি ফানি ফুয়াই দিবার লাই ন, দিলেও ভালা। আল্লাহর রহমত অইলে ভালা অই যাইতো ফারে। কিন্তু উদ্দেশ্য ইয়ান ন, উদ্দেশ্য ইয়ান। রোজা ইবার সময় মধ্যে খতম গরিয়েরে ফুয়াই দিয়েরে মউত আসান গরিবার লাই নাজিল গইজ্জে দে ন কোরআন। গইল্লে গরন, অসুবিধা নাই, কিন্তু ইয়ানর লাই নাজিল ন গরে। ইবা নাফাক মদ, জুয়া ইবা নাফাক। তুই মোমেন বাঁচ। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, كل مسكر حرام। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘোষণা, প্রত্যেক নিশা হারাম। ও উম্মত, নিশা হারাম। সমস্ত পয়গম্বর অলর শরীয়তত কিয়ামত পর্যন্ত বহাল থাইবো। হনো অবস্থাত অনুমতি নেই বন্দার লাই শিরিক গরনর। শিরিকর ধারে ফাশে যনর অনুমতি নেই। আল্লাহ তাআলা তিন্নানর মধ্যে এক্কান উল্লেখ ফরমাদ্দে, মূর্তি ফুজা, প্রতিমা ফুজা, দরগা ফুজা, দুর্গ ফুজা, কবর ফুজা ইত্যাদি। আর দুইয়ান আল্লাহ তাআলা উল্লেখ ফরমাদ্দে, এক্কান মদ আর এক্কান জুয়া। তবে জুয়ার হতা উল্লেখ ফরমাইতে যাইয়েরে আল্লাহ তাআলা জুয়ার উগ্গা বিশেষ নিয়ম, যিবা মক্কার কাফের অলে ফালন গইত্তো। কোরাইশর কাফের অলে জুয়া ইবা খেইলতো। আল্লাহ তাআলা বিশেষভাবে জুয়া ইবার হতা উল্লেখ ফরমাইয়ে এই আয়াতত। মদ, জুয়া, আল্লাহ তাআলা এক্কো দিনে হারাম গরি ন দে। কারণ যে সমত নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আইয়্যের, আল্লাহ তাআলা তানে নবুয়ত আর রেসালতর দায়িত্ব সোপর্দ গরি দিল। ওই সমত গোডা দুনিয়া, গোডা জাহান, বিশেষ গরি আরবর সমাজ, ইতারা মদ বাদে আর কিছু ন বুঝে, কিছু ন চিনে। ইতারা জুয়া বাদে কিছু বুঝিবার লাই রাজি নেই। এহন তো ফান, হুক্কা, বিড়ি, সিগারেট আগর তুলনায় মাইনষে হম খায়। ফান তো এক হিসাবে বন্ধ অই গিয়ে দে এরকম অইয়ে, হুক্কা তো নাই। অনরা মুরব্বি অলে দেইক্কন, অনরার ঘরর মইধ্যে আছিল, এন হনো ঘর ন আছিল বাংলাদেশত, যে ঘরত ভাত ন থাইত ফারে, কিন্তু ফানর বাট্টা ইবা আছে। হনো ঘরর মইধ্যে ভাত নাই, কিন্তু ফান আছে। মানুষ ভাত ন খাই থাইত ফাইজ্জে, ফান ন খাইয়েরে থাইত ন ফারে। আলেম হন, জালেম হন, বেগ্গুনর ঘরর মইধ্যে হুক্কা আছিল। আঁর ঘরত হুক্কা আছিল। সুজা কথা। ইন্ডিয়ার দেওবনর বড় বড় মুরব্বি অলর ঘরর মইধ্যে হুক্কা আছিল। এহনো আরবর জমিনর মইধ্যে হুক্কা আছে। এডে হুক্কার দোয়ানও আছে। চার যেন দোয়ান আছে, হুক্কার দোয়ান আছে। চার টক উডিলে চার দোয়ানত যাই চা হার, হুক্কার টক উডিলে হুক্কার দোয়ানত যাইয়েরে হুক্কা টানের। আঁরার বাংলাদেশি অল যেরকম ফানের যে হুক্কা, ইতারার রগে রগে ছড়াই গেইয়ে। হনো জাগার মইধ্যে মেহমান অইলে হানা ন দিলে বন্যাই ন গরে, কিন্তু ফান তো ন দিলে বন্যাই গইজ্জে। ফানে দে তো ন দিলে বন্যাই গইজ্জে। ভাত ন হাইয়েরে থাইত ফাইজ্জে, ফান ন হাইয়েরে থাইত ন ফারে মানুষ। ইয়াত্তুনও মদর অইব্যাস। আরবর মাইফুয়া মরদফুয়া বেগ্গুনত্তু ইয়াত্তুনও বেশ আছিল। উয়াস থাইত ফাইজ্জে, হানা ন হায়, কিন্তু মদ ন হাইয়েরে থাইত ন ফারে। নিশা ন গরিয়েরে থাইত ন ফারে। উয়াস থাইত ফারিবো, নিশা ইয়ান গরন ফরিবো। এহনো কাফের অলর সমাজর মইধ্যে অনেক সমাজ এরকম আছে, বাংলাদেশত ন, বাংলাদেশর বাইরে। মদ ইবা হঅন ফরিবো। বেগ্গিন মানিত ফারিবো। মদ মানা গইল্লে ইয়ান মানিত ফাইত্তো ন। মদ ইবা রগে রগে ছড়াই গিয়ে গই। আরবর মাইফুয়া মরদফুয়া বেগ্গুন এরে হইম্মা নিশাতে মদর অইব্যাস্ত আছিল। কিন্তু মদর উঅর আল্লাহ রাজি নাই। নিশার উঅর আল্লাহ রাজি নাই। জুয়ার প্রতি আল্লাহ তাআলা নারাজ। দাম গরি হারাম গরি ন দে। প্রথম ফুঁছার লর মদ জুয়ার ভিতর দেখে দে লাভত্তুন ক্ষতি বেশি। সাহাবায়ে কেরাম অলে ফুঁছার লর, মদ জুয়া ইন কেন? قل فيهما إثم كبير ومنافع للناس وإثمهما أكبر من نفعهما. হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে মদিনায়ে মুনাওয়ারাত সাহাবায়ে কেরাম অল ফুঁছার লইল। বিশেষ গরি ওমর রাদিয়াল্লাহু তাআলা আনহু, এ বর ফুত, হনোদিন মদরে মানি ন লয়। যখন মদর ব্যাপারে ফুঁছার লইয়ে, কোরআনে মজিদত আল্লাহ তাআলা ফরমান, অনে তারারে মদর ব্যাপারে হই দেন। মদ আর জুয়া দুনুয়ার মইধ্যে অপরাধ আছে, ক্ষতি আছে। তবে এডে লাভও কিছু আছে। আল্লাহ তাআলা ফরমাদ্দে, মদর মইধ্যে চোগত দেখা দুনিয়াবি হিসাবে লাভও কিছু আছে। মদ হাইলে ফুর্তি লাগে, জুয়ার মইধ্যে ভাইগ্য ফলিলি, কুভাইগ্য ফলিলি, ফকেট গরম অই যাইবো। লাভও আছে। মদ হাইলে ঘর মাইধ্যে হানিক্কুন বল লাগে। মদ হাইলে শরীল এক্কানা বাড়ে। আল্লাহ তাআলা ফরমাতন, "وإثمهما أكبر من نفعهما"। তবে মদ জুয়ার মইধ্যে যিয়ান অফরাধ আছে এর ভিতর, মদ জুয়ার মইধ্যে যে ক্ষতি আছে, লাভত্তুন বহু বড়। লাভত্তুন বহু বড় ক্ষতি। وإثمهما أكبر من نفعهما। আল্লাহ তাআলা ফরমাদ্দে কোরআনত। এই আয়াত যখন নাজিল অইল, সাহাবায়ে কেরাম অলর এক জমাত, ইতারা খিয়াল গইল্লো যে কিরে, মদর উঅরে আল্লাহ বড় রাজি নাই দে। আল্লাহ তাআলা এডে লাভ আছে বুলি হঅর, কিন্তু ক্ষতি বেশি বুলি হঅর। মদ হাইতাম কিল্লাই? কেউ কেউ মদ ছাড়ি দিয়ে, অনেক কেউ মদ ছাড়ি দিয়ে, ক্ষতি যিয়ান ইয়ান গইত্তাম ন। যারা মদ ন ছাড়ে, আল্লাহ তো মানা ন গরে, বাধা ন দে, নিষেধ ন গরে। ঠগর জ্বালায় ইতারা মদ হাইলো, কিন্তু মদত্তুন রুহ এক রইমে উডি গিয়ে। কিয়া? আল্লাহ তাআলা মদর বেফারে এক রহমর নারাজি দেহাইয়ে। হদুয়া তো মদ ছাড়ি দিয়ে, আর হদুয়া ন ছাইল্লো, কিন্তু মদর ফতি অনীহা আইয়ে। এভাবে কিছুদিন চলিল। ছাড়ইন্যা অলে ছাড়ি দিয়ে, হাইন্যা অলে হার, কিন্তু আগর ডইক্যা একবারে নাচি নাচি ন হার। কিছুদিন ফরে আল্লাহ তাআলা আয়াত নাজিল গইল্লো, لا تقربوا الصلاة وأنتم سكارى। মদ হাইয়েরে মাথা ঘুরি গিয়ে। আল্লাহ তাআলা ফরমাদ্দে, তইলে নমাজর ঢাকো দি ন যাইয়ো। তার মানে অইন্যাইন্য সমত তোঁয়ারা মদ হাইলেও নমাজর সমত মদ ন হাইয়ো। নমাজর সমর মইধ্যে মদ হান হারাম। মাথা ঘুরি যাইবো গই, নমাজত কি ফরর, নমাজ ফরর না কি ফরর, হবর থাইকতো ন। আলী রাদিয়াল্লাহু তাআলা আনহুর মতো বেডা কুল ইয়া আইয়ুহাল কাফিরুন ফরদ্দে আগাগোড়া সদর-বদর গরি ফেলি নমাজত। কুল ইয়া আইয়ুহাল কাফিরুন সুরা ইবারে ফরদ্দে আগাগোড়া সদর-বদর গরি ফেলি। আঁরারে গুরা ফোয়া অলে কুলিয়া সদর-বদর গরিবো না। কিন্তু আলী রাদিয়াল্লাহু আনহু সদর-বদর গরি ফেলি, কিয়া? মাথা ঘুরি গিয়ে দে। আল্লাহ তাআলা নিষেধ গইল্লো, নমাজর অক্তর মইধ্যে মদ হান হারাম। সাহাবায়ে কেরামর এক জামাত খিয়াল গইল্লো যে নমাজর মতো ফবিত্র এবাদতর সমর মইধ্যে যে জিনিস হঅন হারাম, এরিম্মা জিনিস ইবা হাইতাম কিল্লাই, একবারে হাইতাম ন। ইবা তো ভালা জিনিস ন, ভালা জিনিস অইলে আল্লাহ নমাজর সমত হারাম গরি দিতো ন। আরেক দলে ছাড়ি দিয়ে। আল্লাহ তাআলা বন্দারে কিভাবে তৈয়ার গরের? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কিভাবে তৈয়ার গরি আনের? কিন্তু যারা একবারে বেশি খরা হন, ইতারাও খার, খাজ্জা আঁসা, মন আগত্তুন বউত উডি গিয়ে। ন ফাইত্যে হন ফরের, ন হাইলে হাম গরিত ন ফারির। বউত মানুষ যারা বিড়ি বেশি হায়, ইতারা হয় যে বিড়ির টান ন দিলে ফাহানা ফেশাব ভালা মতো ন অয়। এতল্লা হন ফরে। এরই মগি। কিন্তু হাইলেও দুইবার যখন নাকি আল্লাহ তাআলার তরফত্তুন থাক বাড়ি আইস্যে, মন এক রহিমে উডি গিয়ে। আল্লাহ তাআলা এবার শেষ বারর মধ্যে সিদ্ধান্ত দের। يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. এ মুমিন জামাত, ইমানদার অলর জামাত, এই যে মদ নিশা, এই যে মদ নিশা, আঙ্গুরর মদ, খাজুরর মদ, গমর মদ, গম দিয়েরে মদ বানাইয়ে, যবর মদ, যব দিয়েরে মদ বানাইয়ে, মধু দিয়েরে মদ বানাইয়ে, এই যে মদ, ইন কিছু ন, কিছু ন, কিছু ন। ওরে নাফাক, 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 খাসারা। ইন আর কিছু ন। টাঙ্গির ফাহানা যেরকম নাফাক, টাঙ্গির ফোঁসা ফাহানা যেরকম খাসারা, ওরে মদ নিশা ইন এরকম খাসারা। আল্লাহ পাকর শেষ সিদ্ধান্ত মদর ব্যাপারে ফুনার যে। প্রথম ফুনাইয়ে নরম, তারপরও ফুনাইয়ে নরম, তৃতীয়বার ফুনার কিয়ামত পর্যন্ত লাই বন্ধ। আয়াত বেগ্গুন কোরআন শরীফত। এ মুমিন, মদ ইন নাফাক ছাড়া, খাসারা বাদ আর কিছু ন। من عمل الشيطان. সিনার ভুতরে ইমান রাইগেরে মদ হন যাইতো ন। ইসলাম ধর্মরে মানি লইয়েরে গ্রহণ গরিয়েরে মদে যে নিশা গরন যাইতো ন, মদ হন যাইতো ন, নিশা গরন যাইতো ন। কারণ মদ ইবা আল্লাহর সৃষ্টির সেরা কাফের। ইবলিসে, শয়তানে, ইতার গরে যে হাম, মদর মধ্যে ডুবি থাকে যে ইবলিস মুমিন ন, শয়তান মুমিন ন। من عمل الشيطان. মদ নিশা শয়তানর কর্ম। ইবা শয়তানর আমল, ইবলিসর আমল। আল্লাহ তাআলার সৃষ্টির মধ্যে আল্লাহ তাআলার শ্রেষ্ঠ শত্রু শয়তান, ইবলিস। এইরকম আঁর শত্রু গরে যে হাম, তোরা মনে গরিবি নে। من عمل الشيطان. এই আয়াত যহন নাজিল অইল, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম হয়েকজনরে হইল যে, মদিনার গলি গলি ঢোল ফিডো, এলান গরো। এলান গরো দেখি, ألا إنما الخمر قد حرمت. এ মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, সাবধান, মদ হারাম অই গিয়ে। মদরে আল্লাহ তাআলা হারাম গরি ফেলাইয়ে। গলি গলি সাহাবায়ে কেরাম অল হুজুরে ফোঁছাই দি, ঢুল ফিডো, এলান গরো। হযরত আনাস ইবনু মালিক রাদিয়াল্লাহু তাআলা আনহু, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খাদিম, হযরত আবু তালহা রাদিয়াল্লাহু তাআলা আনহুর ঘরর মাঝে মদর আড্ডা বইস্যে। বেগ্গুনে মদ খার। আঁই অইলাম যে বেগ্গুনত্তুন বয়সে ছোড, এতল্লাই আঁই বেগ্গুনর খেদমত গরির। ইবা সহি হাদিস। গ্লাস ভরি ভরি মদ দির, ইকানা খার। আতিক্কা আওয়াজ শোনর যে, ألا إنما الخمر قد حرمت. সাবধান মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, মদ হারাম গরি দিয়ে আল্লাহ তাআলা। আওয়াজ ইবা বেগ্গুনর হানত ফরনর ফোঁয়ারে ফোঁয়ারে চমকি গেল গই। এই আনস, বারে যাই চ তো কি হর দে? ইতে বারে যাই ফুনিল বালা মতে। আইয়েরে হর দে, আল্লাহর হাবিবর তরফত্তুন এলান অর, إنما الخمر قد حرمت. কিয়ামত ফইজ্জন্তল্লাই মদ নিশা হারাম অই গিয়ে। এ মুসলমানর ফোয়া, মদ ইন হর দে না ইয়া? নিশা ইন গরর দে, গাঁজা হর দে তোরা, ইয়াবা ফেন্সিডিল সেবন গরর দে, হিরোইন খাই ফেলর দে। আইয়েরে হইলাম হযরতে আবু তালহা রাদিয়াল্লাহু তাআলা আনহুরে, আব্বা, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরফত্তুন এলান অর, ألا إنما الخمر قد حرمت. এদ্দুর প্রত্যেক জনর ঘরত আরবর মইধ্যে হানা ন থক, মদর মটকা বেগ্গুনর ঘরত আছে, একবারে হমপক্ষে দুয়ো তিন্না আছে। কিয়র মটকা? ফোয়ালে মটকা চিনন না হইতো ন ফারে, অনরা বুড়ো অলে এক্কানা বুঝাই দিয়ন মটকা হারে হয়। একবারে ন বুঝিলে, ইক্কেত্তুন চৌধুরীঘাট গেল লইতে ডেন সাইডে মটকার দোয়ান আছে। এডে উইথ গরি গরি, চিত গরি গরি রাইক্কে মটকা বেচের দে। শুয়রি বিয়ারি অলে মটকা উন কিনে। এহন মটকা ব্যবহার গরে দে শুয়রি বিয়ারি, আর কেউ মটকা ন চিনে। আও সাউজুর ফোয়ালরে বুঝাই দিয়ন। বেগ্গুনে মদর মটকা ছেঁচাইয়েরে বাইর গইল্লো। মদ বেগ্গিন নালার মাঝে ঢালি দি। এক ফুড়া মদ ঘরত ন রাকে। মটকা হুদ্দা ফেলাই দি। আতিক্কা দেইলাম যে গোডা মদিনার ঝড় ফইল্লে নালা যুন্দি ফানি চলে, ওরে নালা উন্দিয়েরে ফানির ফোঁতে মদ চলে। বেগ্গুনে মদ ফেলাই দে। মদ ফেলাই দো, হতা ইয়ান ন হয়। শুধু এদ্দুর হর দে, ألا إنما الخمر قد حرمت. সাহাবায়ে কেরাম অলর শান দেইক্কন না? جہاں کر دیا گرم گرما گئے وہ، جہاں کر دیا نرم نرما گئے وہ۔ সাহাবা হঅ দে হারারে? যিয়র মাঝে গরম গরি দি, আল্লাহ তাআলার তরফত্তুন গরম আওয়াজ আইস্যে। গোডা জাহানর মাঝে অউন জ্বলা শুরু গইজ্জে সাহাবায়ে কেরাম অলে। যিয়র মাঝে নরম গরি দি, ওরে ফানিত্তুনও বেশি নরম অই গিয়ে সাহাবায়ে কেরাম অল বেগ্গুন। আঁই হতর বেঈমান। আজিয়া হারাম অইয়ে দে শরাব, আজিয়াত্তুন শুরু। 1500 বছর আগদি মদিনায়ে মুনাওয়ারার মাঝে মদ হারামর ঘোষণা অইয়ে কোরআনর মাধ্যমে। 1500 বছর আগদি ও মদ নিষিদ্ধর ঘোষণা অইয়ে আল্লার তরফত্তুন কোরআনত। 1500 বছর ফরে তুই মুসলমানর ফোয়া কেনে মদ খর? সাহাবায়ে কেরামর মতো অভ্যাস তোত্তে আছিল নে? আছে না? ইতারা যে মদ খায়, মদ ইন তুই দেইখ্যস না, তোর বাপ দাদায় দেইখ্যে না? যে উন্নত মানর মদ, ইতারা গটগটা গটগটা খায়। তুই কোনোদিন চিন্তা গইজ্যস না, মদ এরিমা আছে দুনিয়ার মধ্যে? এইরকম সাহাবায়ে কেরাম অল মদর মুটকা বেগ্গুন বাআর টানি আনিয়েরে ফেলাই দিয়ে। বাআরত্তুন মদ আমদানি গরের যে, ফথর মধ্যে খবর ফাইয়ে যে মদ হারাম অই গিয়ে গই। টিলার উঅর মদর মুটকা রাইখ্যে দে, এত্তুন মুটকা বেগ্গুন উইত গরি দিয়ে। মদিনাত ন গল্লা। এডে পুলিশ দঅন ন ফরে, মিলিটারি দঅন ন ফরে, শুধু আওয়াজ শুনে যে, ألا إنما الخمر قد حرمت। মুসলমান অনরে হঅ যে, মোমেন অনরে হঅ যে। ইতারার ঘরত্তুন মদ বাইর গরিবাল্লাই খোদার কসম পুলিশ ন লাগে, মিলিটারি ন লাগে। ইমানে এন মদর অভ্যাস থিয়ে ছাড়ি দিয়ে দে একমাত্র ইমানে। جہاں کر دیا گرم گرما گئے وہ، جہاں کر دیا نرم نرما گئے وہ۔ جیسی اور تلی دشمنی اور محبت، نہ بے وجہ الفت، نہ بے وجہ۔ সাহাবায়ে কেরাম, ইতারার শত্রুতা, ইতারার মায়া মমতা, বেগ্গিনর ফিছদি আল্লার ইশারা আছে, আল্লার অর্ডার। মহব্বত গইত্তো হইয়ে, ফঅলর মতো অই গিয়ে মহব্বত গরের। শত্রু ভাবিবাল্লা হইয়ে, বাঘর মতো অই গিয়ে, সিংহর মতো অই গিয়ে, শত্রু ভাবের। হতা খুব খেয়াল গরি। মদিনায়ে মুনাওয়ারার গলি উন দিয়েরে, ঝরর ফানি গিয়ে, মদিনা গলি উন দিয়েরে এহন মদ ফোঁতর মতন চলের। যারগই। বাংলাদেশর কশো কোটি টিঁয়ার মদ ফান লারি? ক লাখ টিঁয়ার মদ ন, কশো কোটি টিঁয়ার মদ নালাত ফেলাই দিয়ে সাহাবায়ে কেরাম অলে এই আয়াত ইবার ফরে ফরে। আল্লাহ তাআলা ফরমান, يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون। এ মুমিন অল, আল্লাহর উঅরে ঈমান আইন্যো যে সম্প্রদায়, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে ঈমান আইন্যো যে দল, কোরআনে মজিদর উঅরে ঈমান আইন্যো যে দল, ওরে মদ ইবা কিছু ন, একমাত্র নাফাক বাদে, খাসরা বাদে, শয়তানর আমল বাদে। ওরে জুয়া ইবা কিছু ন, কিছু ন, কিছু ন। নাফাক বাদে, খাসরা বাদে, শয়তানর আমল বাদে কিছু ন। মূর্তি ফুজো, দরগা ফুজো, দুর্গা ফুজো। এ মুমিন, কিছু ন, কিছু ন, কিছু ন। নাফাক বাদে কিছু ন। শয়তানর আমল বাদে কিছু ন। আরবর কাফের অল, মক্কার কাফের অল, কোরাইশর কাফের অল, জুয়ার ভিতরদি ভাইগ্য ফরীক্ষা গরেদ্দে, জুয়ার তীরর ভিতরদি ভাইগ্য ফরীক্ষা গরেদ্দে। এই জুয়ার ভাইগ্য ফরীক্ষা ইবা কিছু ন কিছু ন, নাফাক বাদে। ইবা শয়তানর কর্ম বাদে আর কিছু ন। এ মোমেন, মদ ইবা নাফাক, এডে ভিতর ফরি থাবি না? জুয়া ইবা ফাখানার মতো নাফাক। জুয়ার মাঝে লিপ্ত অবি না? শিরিক সমস্ত নাফাক বেগ্গিনর উদ্দি শ্রেষ্ঠ নাফাক। এই নাফাকর মাঝে ডুব দিবি না? জুয়ার তীর দিয়েরে ভাইগ্য ফরীক্ষা গরেদ্দে কাফের অলে, ইবা নাফাক। এই হাম ইবা আর গরিবি না? মদ যহন নাফাক, ফাখানাত্তুন বেশি নাফাক। ফোঁচা ফাখানার মতো নাফাক। জুয়া ইবা ফাখানার মতো নাফাক। মূর্তি ফুজা ফাখানার মতো নাফাক। জুয়ার ভাইগ্য ফরীক্ষা ফাখানার মতো নাফাক। প্রত্যেকখান যহন শয়তানর কর্ম, তইলে তুই মোমেন লুয়া বাঁচি থাক। কাফের বাঁইচতো ন। তুই যহন ইমান আইন্নস, তুই যে কলমা ফরি ইমান আইন্নস, কলমা ফবিত্র। যে আল্লাহর উঅরে ইমান আইন্নস, আল্লাহ ফবিত্র। যে নবীর উঅরে ইমান আইন্নস, নবী ফবিত্র। যে কোরআনর উঅরে ইমান আইন্নস, কোরআন ফবিত্র। যে ধর্ম ইসলাম গ্রহণ গইজ্জস, ধর্ম ইবা ফবিত্র। তুই মোমেনত্তে বাঁচন ফরিবো, فاجتنبوه। তুই বাঁচি থাক তইলে। তইলে তুই বাঁচি থাক। বাঁচিবাল্লাই রাজি আছি না? এই জোয়ান ফল, যুবক, নিশা গরদ্দে আছি নে বাঁচিবাল্লাই রাজি? আল্লাহ ফরমাদ্দে, فاجتنبوه। বাঁচি থাক। ইবা যহন নাফাক, তুই মোমেন বাঁচি থাক। ইবা যহন শয়তানর কর্ম, তুই মোমেন বাঁচি থাক। لعلكم تفلحون। নিঃসন্দেহে মদত্তুন যদি বাঁচি থাকস, জুয়াত্তুন যদি সারি থাকস, মূর্তি ফুজাত্তুন যদি দূরে থাকস, জুয়ার ভাইগ্য ফরীক্ষাত্তুন যদি বাঁচি থাকস, নিঃসন্দেহে তুই মোমেন সফলকাম। لعلكم تفلحون। কেন ঢক গরি আল্লাহ তাআলা মোমেনরে বুঝার আয়াত নাজিল গরিয়েরে। কোরআন ইবা নাজিল গইজ্জে দে দত ফরি ফানি ফুয়াই দিবার লাই ন, দিলেও ভালা। আল্লাহর রহমত অইলে ভালা অই যাইতো ফারে, কিন্তু উদ্দেশ্য ইয়ান ন, উদ্দেশ্য ইয়ান। রোজা ইবার সমর মাইদ্দে খতম গরিয়েরে ফুয়াই দিয়েরে মউত আসান গরিবার লাই নাজিল গইজ্জে দে ন কোরআন। গইল্লে গরন, অসুবিধা নাই, কিন্তু ইয়ানর লাই নাজিল ন গরে। ইবা নাফাক মদ, জুয়া ইবা নাফাক। তুই মোমেন বাঁচ। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, كل مسكر حرام। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘোষণা, প্রত্যেক নিশা হারাম। ও উম্মত, নিশা হারাম। মদ ইবা নিশা হারাম, ব্রান্ডি ইবা নিশা হারাম, অ্যালকোহল ইবা নিশা হারাম, হিরোইন ইবা নিশা হারাম, আফিন ইবা নিশা হারাম, গাঁজা ইবা নিশা হারাম। ইয়াবা ট্যাবলেট ইবা নিশা হারাম, ফেন্সিডিল ইবা নিশা হারাম। كل مسكر حرام। হাদিস মেশকাত শরীফত। যে হনো নিশা হারাম। ওয়াদা গরি ফেলাইয়ে, কসম খাই ফেলাইয়ে। إن لله عهدا لمن أسكر أن يسقيه من طينة الخبال। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আল্লাহ তাআলা কসম খাই ফেলাইয়ে, আল্লাহ তাআলা ওয়াদা গরি ফেলাইয়ে, আল্লাহ তাআলা প্রতিজ্ঞা গরি ফেলাইয়ে, যারা নিশা গরিবো, মদ খাইবো, যারা নিশা গরিবো, মদ খাইবো, আল্লাহ তাআলা জাহান্নামত ঢুকাইয়েরে তিনাতুল খাবাল ফান গরাইবো। তিনাতুল খাবাল ফান গরাইবো। আল্লাহ কসম খাই ফেলাইয়ে, মদতিরে আল্লাহ তাআলা জাহান্নামত ঢুকাইয়েরে তিনাতুল খাবাল গটগড়াই গটগড়াই খাবাইবো। আল্লাহ তাআলা ওয়াদা গরি ফেলাইয়ে, প্রতিজ্ঞা গরি ফেলাইয়ে। মদতিরে, গাঁজাটিরে আল্লাহ তাআলা তিনাতুল খাবাল গটগড়াই গটগড়াই জাহান্নামত খাবাইবো। قالوا يا رسول الله وما طينة الخبال؟ সাহাবায়ে কেরাম অক্কলে তিনাতুল খাবালর ব্যাখ্যা ন বুঝে। আল্লাহ তাআলা মদতিরে, গাঁজাটিরে, ফেন্সিডিল খাদ্দে ইতারে, ইয়াবা খাদ্দে ইতারে, জাহান্নামর তিনাতুল খাবাল গটগড়াই গটগড়াই খাবাইবো। ইয়া রাসূলুল্লাহ, তিনাতুল খাবালর অর্থ কি? قال عرق أهل النار، أو قال عصارة أهل النار। জাহান্নামি অলর, কাফের অলর গা দিয়েরে খাসারা ফানি বাইর অদ্দে, খাসারা ঘাম বাইর অদ্দে, গাত্তুন ফানি বাইর অদ্দে, ফোঁচা ফানি। জাহান্নামর তলার মাইদ্দে থম দি, জাহান্নামর আজাবর ফেরেশতা অক্কলে জাম ভরি ভরি মদতিরে খাবাইবো। أو قال عصارة أهل النار। জাহান্নামর মাইদ্দে খারাপ মাইয়াফোয়াল, বদমাশ মাইয়াফোয়াল, বেবিচারিণী মাইয়াফোয়াল, জেনা গরইন্যা মাইয়াফোয়াল, আলগা বেডার লই দুঁরইন্যা মাইয়াফোয়াল, ইতারার লজ্জাস্থান দিয়েরে ফুঁজ বাইর অর, ফোঁচা রক্ত বাইর অর। কাফের অলর আঁতুড়ি উজুরি গলিয়েরে ফাসাদি গরগরাই বাইর অর। জাহান্নামর তলাত যাইয়েরে থম দি, আজাবর ফেরেশতা অক্কলে জাম ভরি ভরি মদতি অলরে আগ গরাই গরাই খাবাইবো। আল্লাহ কসম খাইয়ে। আল্লাহ কসম খাইয়ে। এ মুসলমানর ফোয়াল, সাবধানে থাকো। আল্লাহর কোরআনরে বিশ্বাস গর, ইমান আইন্যো দে ইয়ান আঁচা যে দেখা। সাবধান। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, إن الله بعثني رحمة للعالمين। আল্লাহ তাআলা আঁরে গোডা বিশ্বর জগৎ বেগ্গিনর লাই রহমত বানাইয়েরে ফাটাইয়ে দে। আঁই আসমানর লাই রহমত, জমিনর লাই রহমত, আরশর লাই রহমত, কুরসির লাই রহমত, বেগ্গিনর লাই রহমত। وهدى للعالمين। আল্লাহ তাআলা গোডা বিশ্বর সমস্ত জগৎ বেগ্গিনরে, মানব দানবর জগতরে ফঁত দেখাইবার লাই, হেদায়ত দিবার লাই আল্লাহ তাআলা আঁরে ফঁছাইয়ে। وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصلب وأمر الجاهلية। আঁর মালিকে আঁরে খরা অর্ডার দি, আল্লাহর হাবিব ফরমাদ্দে, বাদ্য বাজনা, গান বাজনা, ঢোল তবলা ইন বেগ্গিন নিশ্চিহ্ন গরি দঅ অনে। এ মুসলমানর ফোয়া, মুসলমানর ফোয়ার বিয়ার ঝিয়র বিয়ার মাঝে ঢুল বাজর দে, ডেক বাজর দে। যে রসুলর ইমান আইন্নস, রসুল ইবারে ফাটাইয়ে দে ইন বেগ্গিন দফন গরিবেল্লাই। রসুলুল্লাহ তুই লড়াই গরর জানো না ডেক বাজাইয়েরে? আবু জাহালে এনে লড়াই গইজ্জে। তুই কিল্লাই আবু জাহালর মতো রসুলুল্লাহ লড়াই গরর ডেক বাজাইয়েরে, মাইক বাজাইয়েরে? ডেক বাজার দে, মাইক বাজার দে বিয়ে। আশেপাশে 3-4 মাইল কেউ ঘুম যাইত ন ফারের, গুরুম, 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 গুরুম। তল ফরাই ফেলার জমিনরে। আঁর মালিকর হরা অর্ডার, বাইদ্য বাজনা ঢোল তবলা আঁই দুনিয়াত্তুন দফন গরি দিয়ুম। ওয়াল আওসান, ওরে মূর্তি প্রতিমা, মূর্তি পূজা, দরগা দুর্গারে আঁই ধ্বংস গরি দিয়ুম, আঁর আল্লাহর অর্ডার। ওয়া আমরিল জাহিলিয়া ওয়াস সুলুব, খ্রিস্টান অলর ধর্মীয় প্রতীক ক্রুশ চিহ্নরে দফন গরি দিয়ুম। জাহিলিয়তর বর্বর যুগর বর্বর পরিবেশর বেঈমান অলর সমাজর যত কুপ্রথা বেগ্গিন দফন গরি দিয়ুম। আল্লাহ তাআলার অর্ডার আঁর মাথার উঅর, আল্লাহ তাআলার তরফত্তুন। ওয়া হালাফা রাব্বি আজ্জা ওয়া জাল, আঁর রব, আঁর সৃষ্টিকর্তা, আঁর মালিক রব্বে আজ্জা ওয়া জাল্লায় কসম খাই ফেলাইয়ে। ওয়া ইজ্জতি লা ইয়াশরাবু আবদুম মিন আবিদি জুরআতাম মিন খামরিন ইল্লা সাকাইতুহু মিনাস সাদিদি মিসলাহা। আঁর মালিকে কসম খাই হঅদ্দে, এ আঁর বন্দা, আঁই আঁর ইজ্জতর কসম খাই হইর, আঁর যে হনো বন্দায় এক ঢুক মদ খাইয়ে, আঁর যে হনো বন্দায় এক ঢুক মদ গালত দিয়ে, এই বরাবর জাহান্নামর ফোঁচা ফোঁচ আঁই এই জালেমরে ফান গরাইয়ুম। ওয়ামান তারাকাহু, ওয়ামান তারাকা সাকাইতুহু মিন হিয়াদিল কুদস, ওয়ামান তারাকাহা মিন মাখাফাতি সাকাইতুহু মিন হিয়াদিল কুদস। আঁর ডরে, আঁর ভয়ে, আঁই আল্লাহর ডরে, আঁই আল্লাহর ভয়ে, আঁই মহান কুদরতওয়ালা খোদা, আঁর ডরে যে নাকি মদ গালত ন দে, আঁই জন্নতত ঢুকাইয়েরে হিয়াজে কুদসর শরবত ফান গরাইয়ুম। আল্লাহ ফরমাদ্দে, এ মুমিন, মদ, জুয়া, মূর্তি পূজা, ভাগ্য পরীক্ষা, জুয়াত তীর দি, ইন বেগ্গিন নাফাক শয়তানর কর্ম। ফাজতানিবু, যেহেতু তোরা বাঁচি থাক, লাআল্লাকুম তুফলিহুন, তোরা কামিয়াব। إنما يريد الشيطان أن يوقع بينكم العداوة والبغضاء في الخمر والميسر ويصدكم عن ذكر الله وعن الصلاة. তোরারে মদর ভুতর তোরারে ফাঁসাই দিয়েরে, জুয়ার মাঝে তোরারে লিপ্ত গরিয়েরে শয়তানর উদ্দেশ্য অইয়ে দে তোরা তোরা ভুতর অনর দুশমনা দুশমনি সৃষ্টি অক, কেনাকেনি, দুশমনা দুশমনি আদাওয়াত, এই ধরনর খাসারা জিনিস ইন শুরু অক। মদর মাঝে লিপ্ত গরিয়েরে, জুয়ার মাঝে লিপ্ত গরি, তোরারে আল্লাহর জিকিরত্তুন ফিরে রাখক। মদ জুয়ার মাঝে বাজাই দিত ফাইল্লে আল্লাহর জিকির আর গইত্তি ন। নমাজত্তুন তোরারে ফিরে রাখক, শয়তানর ইচ্ছে উদ্দেশ্য। এ হতার লাই তোরারে মদর মাঝে লাগাই রাইক্যে, জুয়ার মাঝে লাগাই রাইক্যে। এ মুমিন, ফাহাল আনতুম মুনতাহুন, এক্কানা হঅ না ফিরি তাবি নি? আল্লাহ ফরমাদ্দে ফিরি তাবি নি? যেতে ফাহাল আনতুম মুনতাহুন আয়াত নাজিল অনর ফরে হুজুরে সাহাবায়ে কেরাম অলর সামনে আয়াতুন ফরের, যেহেত্তে ফাহাল আনতুম মুনতাহুন শব্দ ইবে হুজুরর জুবানে মুবারকদি বাইর অইয়ে, ওমর রাদিয়াল্লাহু তাআলা দিয়ে আওয়াজ, ইনতাহাইনা রব্বানা, ইনতাহাইনা রব্বানা। আল্লাহ রে ফিরি গেই, আর মদ জুয়া উজু যাইতাম ন। আল্লাহ ফিরি গেই, মদ জুয়া উজু আর যাইতাম ন। আল্লাহ ফিরি গেই, মদ জুয়া উজু আর যাইতাম ন। আল্লাহ তাআলা আঁরারে আমল গরিবার তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.